އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރާނީ ކިހިނެއް؟ މީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އެކުވެރިން ކުރާ ސުވާލެއް. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް އުނދަގޫވާ އެންމެ ބޮޑު ސަބަބަކީ ބެލުމުގެ ހުނަރު ތަރައްޤީ ނުކުރުން، ނުވަތަ ލޮލުގެ ޙަރަކާތަށް ނުފަރިތަވުން. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށް ބެލުމުގެ ހުނަރު ތަރައްޤީ ކުރުން ބެހެނީ ދެ ބަޔަކަށް. އެކެއް، ކަނާތުން ވާތަށް ލޯ ހިންގަން ދަސްކޮށްދީ ފަރިތަ ކުރުވުން. ދެ، ފެންނަ ފެނުމެއް ދުލުން ބަޔާން ކުރުމުގެ ކުރިން ހިތުން ކިޔާލަން ފަރިތަކޮށްދިނުން. މިކަންކަން ޙާޞިލް ކުރެވޭނީ ލޮލުގެ ޙަރަކާތް ދަސްކޮށް، ފަރިތަކޮށް، އާދަކުރުމަށް ޚާއްޞަ ތަމްރީނުތަކާ އެއްގޮތަށް ޤުރުއާން ފިލާވަޅު ތަކުރާރުކޮށް ކިޔާގެން ދަސްކޮށް، ފަރިތަކޮށް، އާދަކުރުމުން.